హాయ్ అండి, అందరికీ నమస్కారం. టమాటా బాతుకి కావాల్సినవి కళాయి పెట్టుకుని ఆయిల్ వేసుకుని తాలింపులు వేసుకున్న తర్వాత కట్ చేసుకుని వెజిటేబుల్స్ కూడా వేసేసుకుని కొద్దిగా సాల్ట్ వేసుకుని అన్నీ మగ్గ పెట్టుకోవాలి. ఇలాగ ఉప్మానోక కొలత పెట్టుకుంటున్నాను. 1-3 గ్లాసులు వాటర్ అండి. ఎగుతున్న ఉల్లిపాయల్లో కొంచెం జీడిపప్పు కూడా వేసుకుని మనకి కొలిచి పెట్టుకున్న వాటర్ 3 గ్లాసుల వాటర్ వేసేసుకుంటున్నాను. వేసుకుని కొద్దిగా పసుపు కూడా వేసుకుంటున్నాను. పసుపు వేసుకుని ఒకసారి అన్నీ కలపాలి. ఈలోగా వాటర్ మరుగుతూ ఉంటుంది. మరుగుతున్న వాటర్లో కొలిచి పెట్టుకున్న ఉప్మా రవ్వ వేసేసుకుని ఉండలు లేకుండా బాగా కలుపుకోవాలి. దించే ముందు కొంచెం కొత్తిమీర వేసుకుని బాగా కలుపుకోవాలి. అంతే అండి, వేడి వేడి టమాటా బాత్ రెడీ.